또 한 번은 제 집사람이 65살인데 친구가 폐암 말기예요. 의사 선생님은 3개월 내지 6개월 정도 살 거라고 말을 했대요. 근데 이 친구의 가장 심각한 증상이 뭐냐면 기침을 너무 많이 한다는 거예요. 가슴이 아플 정도로. 그래서 집사람도 테이핑 요법을 조금씩 경험을 하고 있기 때문에 가운데 손가락 바닥 쪽에 이렇게 한번 붙여봐라. 그러니까 그 친구가 통화 중에 또 붙인 거예요. 양쪽 이렇게 두 마디를 붙였는데 붙이자마자 기침이 멎어버린 거예요. 너무 놀래가지고 그 다음날 우리 집에 왔어요. 그래서 진찰을 하기 위해서 침대에 누워있는데 참으려고 해도 기침이 나온다는 거예요. 그래서 제가 기침부터 뭐 잡아놓고 진찰을 하든지 말든지 해야 되겠구나. 그리고 양쪽 가운데 손가락에 붙였어요. 붙이고 손을 떼기도 전에 기침이 멎어버린 거예요. 그래서 이분이 폐암 말기니까 충청도 어느 힐링 센터에 가서 한 일주일 쉬다 오겠다고 간다고 그러더라고요. 근데 이분이 그 힐링 센터에서 기침을 심하게 하는 두 사람을 같은 방법으로 고쳐주고 왔다고 자랑하더라고요.